วัสดีครับผม ผมเสน่ห์ อิมุสุ จะมาเล่าประสบการณ์ ตอนที่ผมได้เมียผี ในปี พ.ศ. 2532 อยู่แถวราษฎร์บูรณะ หน้าวัดทุ่งครุ อยู่บ้านเช่าแห่งหนึ่งเนาะพี่น้องเนาะ ผมไปเช่าบ้านสองชั้น อยู่แถวๆ ม่านรูดเก่า ตอนผมไปอยู่ใหม่ๆ ผมก็บ่ฮู้ดอกว่าเพิ่นเป็นม่านรูดเก่าเนาะ แต่ค่อยลงไปเบิ่งคือจั่งเป็นเฮือนคนฮ้างนั่นแหละ ที่จริงผมก็บ่ฮู้ว่ามันเป็นม่านรูดเก่า จนอยู่ไปได้เฮิงเติบพี่น้อง ประมาณเดือนหรือ 2 เดือน หรือ 3 เดือนนี่แหละพี่น้อง ถ้าผมจำบ่ผิดเนาะ ตกกลางคืนมา หลังจากไปเฮ็ดงานมาแล้วเรียบร้อย กินข้าวกินน้ำนอนหลับ 2 เดือน 3 เดือน มีอยู่คืนหนึ่ง มีผู้หญิงคนคนหนึ่งอายุประมาณ 14-15 ปีนี่แหละ คนสวยงาม ผมยาวหักดำดำจักหน่อย ก็เลยมาเข้าฝันผม เข้าฝันผมแล้ว คุยกันไปคุยกันมา เฮาก็มีหยังกัน คือเดียวกับผัวกับเมียเฮาแหละพี่น้องเอ้ย คือกันเลย ยามมื้อแลงมา ทุกๆ คืน ทุกๆ กลางคืนมาประมาณตี 1 ตี 2 คู่คืนเพิ่นจะมาเข้าฝันผม แล้วเฮาก็มีหยังกันเนาะพี่น้องเนาะ มีหยังกัน คือเดียวกับผัวกับเมียเฮานั่นแหละ ก็คุยกัน แต่กินข้าวกินน้ำ หักบ่ได้กินพี่น้องเอ้ย หักบ่ได้กินข้าว พาข้าวพาน้ำบ่ได้แต่งบ่ได้หยังให้ได้กิน เพียงแต่มาคุยกันแล้วก็นอนนำกัน แค่นั้นแหละ อยู่ได้หลายเดือนเติบไปพี่น้องเอ้ย ผมอยู่กับเมียผีคนนะ ได้หลายเดือนเติบพี่น้องเอ้ย อยู่นำกันหลายเดือนพี่น้องเอ้ย อยู่ในบ้านเช่าหลังนะ จนมีคืนหนึ่ง มื้อหนึ่ง เมียผมละถาม เป็นหยังเจ้าคือบ่นอนนำข้อย เจ้ามันเป็นจั่งใด มันหลายเดือน เมียผมเลยผิดสังเกต ผิดปกติ ก็เลยถาม เป็นหยังเจ้าบ่นอนนำข้อย แล้วก็บอกเมีย เหตุผลเมียเป็นหยังเจ้าบ่นอนนำเมีย ก็เลยบอกว่าข้อยนอนกับผู้หญิงคนคนหนึ่งอยู่ในความฝัน ทุกๆ คืนพี่น้องเอ้ย ตกกลางคืนมาตี 1 ตี 2 เพิ่นก็เข้าฝัน ตกกลางคืนมาตี 1 ตี 2 เพิ่นก็เข้าฝัน เฮาก็นอนนำกัน ก็บอกเมียไปแบบนั้น ก็เลยมีหยังกันแบบคนเฮานี่แหละพี่น้อง ก็เลยบอกเมียไปแบบนั้น พอหลังจากนั้นผมก็บอกเมียผมได้เรียบร้อย ตกคืนมื้อใหม่มาก็บ่เคยฝันนะพี่น้องเอ้ย บาดนี้ หลังจากนั้นเมียผม ที่เมียผมรู้ว่าผมมีเมียผีนะ เมียผีผมนั้นจะบ่เข้ามาหาผมอีกจักเทื่อ ตั้งแต่ปีนั้นมา แล้วก็บ่เคยฝันอีกจักเทื่อ แล้วก็ไปเล่าให้คนอยู่ข้างๆ ห้องนั่นนะ คนอยู่ข้างบ้านน่ะฟัง คนเฒ่า เพิ่นเป็นคนท้องที่ ว่ามีผู้หญิงแบบนี้ แบบนี้ หน้าตาแบบนี้ แต่ว่าคนผิวนั้นผิวนี้ผมบ่ได้บอกเพิ่น เพียงแต่ว่าผมฝันว่ามีผู้หญิงมานอนกับผม เป็นเมียผม เพิ่นเลยเว้า คนท้องที่ผู้เฒ่า เพิ่นเลยบอกว่า มันมีผู้หญิง เพิ่นมาตุ้ยอยู่ในม่านรูดเก่านี่แหละว่าซั่น อายุประมาณ 15 ปี ผมยาวดำว่าซั่น ผู้หญิงคนนั้นมาตายอยู่หั่น แต่ผมบ่ได้บอกเพิ่นได้ว่าอันเป็นสีนั้นสีนี้ ผู้หญิงอายุส่ำนั้นส่ำนี้ เพิ่นบอกผมก่อนว่าผู้หญิงอายุประมาณ 15 ปี ก็อยู่ในความฝันก็แม่นความเพิ่นเว้า อายุประมาณ 15 ปี ผิวดำ ผมยาวคือกัน ทั้งงาม หลังจากนั้นผมก็บ่เคยฝันเห็นอีกจักเทื่อพี่น้อง เมียผีผมตัวนั้น อันเรื่องราวผมก็ได้เล่าให้พี่ให้น้องฟังส่ำนี้แหละพี่น้อง เพราะว่าที่ผมประสบการณ์มากะจบลงแค่นี้พี่น้องเอ้ย แล้วก็บ่เคยฝันเห็นเพิ่นอีกจักเทื่อพี่น้อง